스마트폰을 물에 빠뜨렸다면 가장 먼저 드라이기를 찾는 분들이 많으시죠? 그런데 이 행동이 폰을 완전히 망가뜨릴 수 있습니다. 드라이기의 뜨거운 바람은 스마트폰 내부의 민감한 부품들을 녹이거나 변형시킬 수 있어요. 게다가 바람이 물기를 더 깊숙한 곳으로 밀어넣어 고장을 더 키울 수도 있습니다. 그럼 어떻게 해야 할까요? 가장 먼저 전원을 끄고 배터리나 유심칩을 분리하세요. 그리고 폰의 외부 물기를 마른 수건으로 최대한 닦아냅니다. 그리고 물기를 흡수하는 실리카겔 팩이나 사라리 등 통에 폰을 넣어두세요. 최소 24시간 동안 기다려야 합니다. 이때 절대로 전원을 켜거나 충전하면 안 돼요. 혹시 불안하다면 전원을 켜기 전에 서비스 센터를 방문해서 전문가의 도움을 받는 것이 가장 안전합니다.